চাচা নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, আছইন নি বালা? মোটামুটি আছি বালা। আল্লায় রাখছইন বালা। মাশাআল্লাহ। কিতা কররা তে? কিচ্ছু নায় বেটা। অনো তো তোর লগে কতবিল মাতলাম আগে, কতবিল মাতলাম। অখন জুমাত যাইতাম গি বেটা, আমার জুমাত। জুম্মাত যাইতা নি? ওই, মানষরে শিন্নি দিতাম। আইজ জুম্মাত শিন্নি দিরা নি আপনে? ওই। হ্যাঁ? শিন্নি দেই বেটা। ও আচ্ছা, শিন্নি দেইন নি? একটা মানুষ শিন্নির পাগল। শিন্নির পাগল। শিন্নি দিলে মসজিদো দৌড়ি যায়। খালি কইন, "আমারে শিন্নি দাও, শিন্নি দাও, এক বস্তা দিলাও আমারে, আস্তা বস্তা দিলাও।" আমি কই, আমি মাইর করিছি। সে তারার লগে মাইর খাইছি। ও, মাইর খাইছি। শিন্নি লইয়া মাইর অইছে। সর্বনাশ। তো শিন্নি মসজিদো দিলে ঠিক আছে, একটু মানুষ বেশি অয়। মাইর। তে আপনে শিন্নি মসজিদো দেইন কেনে বা? আমি শিন্নি তো মানষরে দেই, মানুষ খাইতা করি পাগল। আর খাইয়া তারা দোয়া করতা, দোয়া, দোয়া। ওই, ঠিক আছে। আপনে নামাজো যাইন নি পাঁচ ওয়াক্ত? চেষ্টা করি রে বাবা, করতাম। মিস অয় না, নায় নি? আধা কজা অই যায়। ও, মাঝে মাঝে কজা অই যায়। ও। নামাজ না পড়ে উপায় আছে নি? অখন গিয়া নামাজ সুমাজ পড়িয়া, গোসল টুসল করিয়া যাইমুগি শিন্নি। আমার নামাজ না পড়লে আল্লাহ গুলা ছেঁচা দিলাইবা। হ্যাঁ? গুলা ছেঁচা দিলাইবা। নামাজ না পড়লে? ইখান ঠিক আছে রে, ও চাচারও একটা খুব মূল্যবান কথা কইছইন। নামাজ না পড়লে উলা ছেঁচা দিলাইবা। তে নামাজ বাদ দেইন না জানি? না খালি মুখে কইরা আর এমনে বাদ দেইন? না বেটা, আমি নু কইলাম চেষ্টা করি। ও আচ্ছা, আচ্ছা, চেষ্টা করইন যান। আর কিতা খবর তে? আমারে বাবা নিয়ন, কিলা বালা কাম করতাম। কিলা বালা কাম করতাম, যাই। মাশাআল্লাহ, তে তো চাচার আমলটা খুবই বালা রে বু। বালা কামর আল্লায় দিবা ফল। ঠিক আছে রে বু। চাচার মাত কথা হুনি আমার ঘুম আইছে। ওলা বালা লাগে, বুঝছইন নি? ইতা কান থাকি শিখলায় বা? আমি সব সময় ওয়াজ হুনি তো, আমার ওয়াজ। ও আচ্ছা, আচ্ছা, আপনে মোবাইলো ওয়াজ হুনইন নায় নি? মোবাইলো মাঝে মাঝে ওয়াজ দেখি। ওয়াজ দেখইন? ও, এর লাগি তো আমি তো কইবা অতটা জানইন কিলা। তে রে বাবা, বাদ কাম করিও না, হ্যাঁ? বালা কাম করলে বালা ফল আশা করা যায়। ইখান ঠিক আছে। তে বালা কাম আপনে করইন যান। তো কইলাম না বেটা, সব সময় বালা কাজ করি। অয়, অয়, বালা কাম করইন যান। বিশেষ করি নামাজ খান পড়ইন যান। হ্যাঁ, নামাজ না পড়লে কিতা অইবো জানইন তো? আল্লায় ছেঁচিলিবা, বড় চাঁদনি করি যাইবা। ঠিক আছে, তো মনো থাকে যান, হ্যাঁ? বুঝছইন নি? আর অখন কিতা করতাম? অখন যাইগি রে বেটা। ওই, অখন তো আজান অইযিবো, জোহরর আজান অইযিবো, জোহরর বায় চাউক্কা। ও চাচা। আজান অইয়া আছে বেটা। না, অইছে না। ও ভাই, হুনইন, আপনে নানি জোহর গিয়া অখন ঘরো গিয়া গোসল উসল করিয়া আর আইবা আমরার ঘরো। অনো দুইজনে জামাতে নামাজ পড়লিমু। আমি পড়াইমু জামাত। আচ্ছা, সমস্যা নাই, আপনে পড়াইলিবা। বুঝছইন নি? তার চাচা, আর কিতা তে? আর তোরা, আর তোরা খবর নাই। আর খবর নাই। 5 মিনিট অইল অখন। গোসল করিলাম, অখন তো গোসল করা। ওই আজান অই গেছে। গোসল করা। গোসল মাত্র অইছে আর আজান অই গেছে। ওই, ওই, ঠিক আছে, আজান অই গেছে। অখন গোসল করিলিমু। ই অইছে তে অখন সারা মাঝে গোসল করলাই না। আরে বাকি তা রান্ধিলাই। আজকে মনে অয় রে বো, ইয়ো রানছইন কিতা? উরি। উরি না বেটা, ফরাসর বিচি। ও, ফরাসর বিচি। তোমার অন্য নামাজর বাচ্চা ইটা খাইলাইমু। আচ্ছা বা, খাইলিবা, সমস্যা না। আচ্ছা। খাইয়া নামাজ পড়িয়া। আচ্ছা বা, বুঝছইন নি? নামাজ পড়িয়া, আর অনো তুরা দুরুদ পড়িয়া, ওই। দুরুদ পড়িয়া দোয়া করিয়া, বুঝছইন নি? আর ভাত চাইরটা খাইলিবা। খাইয়া একটু দোয়া করইন যেন আমার লাগি। আচ্ছা, অখন কই, অখন তো মেঘলা করিলছে। মেঘলা করিলছে নি? ওই, ওই। তে আর অনো আইউন যান, তাড়াতাড়ি, বুঝছইন নি? আইয়া ভাই চাউক্কা। নামাজ লেট না বেশি। না, লেট করি না। তুরা লেট। আচ্ছা, তুরা লেট করি, সুবিয়া আইউন যান। দৌড়িয়া আইমু বেটা। আইগি রে বেটা, ভালা থাকিস। আচ্ছা, চাচা, আপনেও ভালা থাকইন যান, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।